มีความสุขหลายอีหลีจ้าพี่น้อง เป็นหยังแม่อีหนูคือว่าเจ้าของมีความสุข เพราะว่าแม่อีหนูได้เอาผักมาลงกล่องปลูก รอบนี้ก็สิเป็นผักขึ้นฉ่าย ซึ่งผักขึ้นฉ่ายรุ่นนี้รอคิวที่จะลงกล่องปลูกตั้งโดนแล้วจ้า ถืกฝนตกใส่จนว่าสิเปื่อยเบิดแล้วพี่น้อง ความสุขนี่มันมาในรูปแบบการที่เฮาอยากเฮ็ดหยังแล้วเฮาได้เฮ็ดตามเป้าหมายตามใจเฮา บัดนี้เฮามาเว้าเรื่องปลูกผักกัน คือเก่าขั้นตอนเดิมจ้า เติมน้ำเติมปุ๋ยเหมือนตอนต้นคลิป พอแต่เติมน้ำเติมปุ๋ยแล้วก็ผสมให้มันเข้ากันดีๆ แล้วก็มาดึงเอาต้นกล้าใส่ถ้วยปลูกตามที่แม่อีหนูเฮ็ดในคลิปเลยจ้า อยากสิบอกว่าขั้นตอนนี้แม่อีหนูฟินคัก ทั้งเฮ็ดทั้งแยงเบิ่งผักเจ้าของเด้ค่ะ ก็คิดในใจนั่นนะ ฉันก็ปลูกผักเกิดปานนี้ตั่ว ขนาดตอนนี้เป็นผักน้อยๆ อยู่ ก็ยังมีคนมาเยี่ยมมายามมาถามเด้จ้าว่าเฮ็ดหยัง ผู้เพิ่นมาเห็นก็ว่าปลูกผักแบบนี้สบายเนาะ บ่ต้องถอนหญ้า มือก็บ่ต้องเปื้อนดิน แม่อีหนูก็เลยว่าง่ายตั่วค่ะ น้ำก็บ่ต้องหด คนบ่มีเวลาก็เฮ็ดได้